สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า หลังจากกินข้าวกินน้ำอิ่ม พาลูกกินข้าวกินน้ำอิ่มแล้ว แล้วก็ลูกมาส่งให้ย่าเด้อพี่น้องเด้อ ฮ้องแล้วแม่บอล เด้ โอ้ ใส่กะแจขัดทางในได้ไหม นอกจากปวดขี้ลงมาพี่น้อง ปวดเยี่ยวแล้วก็เยี่ยวใส่ถังสี แม่นแล้ว อ้ายบ่ตอบเราเลยเจ้ากะลูกเอ้ย อ๋อ เซะ เซะ เบิ่ง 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 อ้า หมาตัวนี้ใหญ่แท้เนาะ โอ้ ใส่โซ่ ป๊าดโธ่ ไป ขึ้นไปลูก ฝนตกแฮงบ่ ป้า น้ำคือหงซะ บ่ น้ำคือหงหมดซะ เอาละ ยัง กินแต่หมากม่วงเด้อันนั้น กวนหมากม่วงเด้ แกงหน่อไม้เด้ ยังอยู่ นอนผู้เดียว อยู่ผู้เดียวนี่เด้ อยู่กับไผ กินข้าวแล้วบ่ กินเลยเด้ แกงหน่อไม้ โอ้ หมากม่วง นี่ แกงหาหน่อไม้มาให้แกง อยู่เฮือนกะบักหลายๆ พี่น้อง หมากม่วง หมากม่วงไข่นี่หลายๆ เอากินนะแม่ม่วงเลย โอ้ย อยู่เฮือนกะบักหลาย ๆ หมากม่วงอ้วน หมากม่วงช้างเอามา ฝนตกค่อยพัดน้ำคือว่าหงมาที่ผักวอกอะนะ ตกค่อยแล้วก็แล้วแป๊บๆ เอามันตกเรื่อยๆ สิ ตกคู่มื้อ อ่ะ ปิดไฟ วันก็ตก เอา มืดพี่น้อง ปิดพัด มื้อนี้ก็ตก แล้วบ่ออกสิมาการ อยากมานอน ฮะ อยากมานอนนำเจ้า เออ ก็ดีแหละ มันพามันมาแล้วก็เอามันมานอนนำย่าพี่แหละ นอนนำพี่แหละ เป็นหมู่แม่ กินอะไรเขานี่ กินบ่ลูก อั่วก็มี กินบ่ หากกินนำเฮาอิ่มแล้ว กินกับทอดเหงือก ก้อยปลา เออ พากินข้าวกินน้ำแล้วเรียบร้อยแล้ว จึงพามานี่ค่ะ นอนนะแม่ แต่แม่ก็คือนอน โอ้ย โอ้ย คิดฮอดหลานพี่น้อง โอ้ แซ่ว่าคิดฮอดลาวค่ะ คือบ่เห็นหอมลาวซะ เว้าเอาเนี่ย เว้าคือซื่อ ชอบได้ลูกเสืองามเถอะลูก แม่ซื้อให้บ่ ซื้อไว้บ่ บอกให้แม่ลูกพ่อนะซื้อให้ลูก มาพันดวงนี่แหละ บอกให้แม่ ฮะ เข้าอยู่บ่ เฮียนน่ะเช็งแล้วหรือบ่ ยัง วันที่ 30 เออ เฮาว่าสิเมือมหาไซอีกเดี๋ยวนี้ค่ะ เออ หลังจากแล้วงานบวชนี่ก็สิเมือมหาไซอีก เมือมหาไซ เอาบอลเมือนำ คันเพิ่นบ่เมือนำก็สิปะไว้อยู่นำเจ้าพี้ละ ปะนำไผก็มึงไปนำแม่แหละ แม่ไปทางใดก็ไปแหละ นั่นล่ะเพิ่นอยากอยู่นำเฮ้ย เมือมหาไซเพิ่นโดนได้เฮาเมือ เบิ่งได้น้ำใน อย่ามันลง บ่ เฮามันบ่ได้ลงเซ มันก็ย่านคือกัน น้ำเขียวมัน มีแต่อาบน้ำคลองเนาะบอลเนาะ น้ำคลอง น้ำคลอง น้ำตื้น น้ำย่าน ของอยากนะกระโต กินบ่บักม่วงลูก กินบ่ เอามาไป แม่สิปอกให้กิน แล้วนอนนะหั่นน่ะ เขาไปจี้ลาว บ่ เอาเงินลาว ลาวอันเขาจี้คอแล้ว ลาวเอามือฮับ บ่ หมดเลยมือลาว บ่ ขี้ม้า พวกขี้ม้าบ่จ๊ะ แล้วก็มีหั่นเขาม้างออกเบิด บ่ เขาเอาเงินลาวไปเถอะ 20,000 บาท ยังแม่นบ่มีเด้ ลาวว่า 20,000 บ่ 20,000 บาท เขาเอาไปเบิดโมงแน่ ก็สายเขาก็เอา ลาวว่ามีดอันน้อยๆ งับเขาก็เอา ประตูน่ะเขาม้างออก จักคนไปจี้เอาลาวน่ะ ฮะ จักคนไปจี้ ลาวว่าผู้เดียว ลาวว่าผ้าลาวพัน แล้วมาโตนเฮือน บ่ ผ้าลาวสิพัน นี่ผ้าลาวมาผากไว้ บ่ ผ้าตัวนี้เด้ แล้วลาวไปนอนในเมือง ไหนผ้าลาว เออ นี่เห็นแล้ว เห็นแล้วผ้านะ เห็นแล้ว เห็นแล้ว นี่ลาวสิพันคอมันแล้วมันโตนลง เออ ไปนอน มื้อวางค่ำนี่เลยเอามาไว้ ตำรวจบ่ให้นอนในหั่น ตำรวจให้ไปนอนในเมือง ผู้ลาวเว้าว่าบ่ได้อึดบ่นอน ก็ไปหานอนก็เนาะ บ่อึดเนาะ สิมานอนได้หยังในนี่เฮาว่ะ ลาวอยากอยู่ใกล้เจ้า ลาวอยากอยู่ใกล้ ลาวอยากมาอยู่ในนี่ ข้อยบ่ให้อยู่ ข้อยก็ลำบาก ข้อยว่า พ่อเฒ่าเอ้ย ข้อยก็อยู่นำเขา ข้อยว่าในนี่แหละ ดินเขาเฮือนเขา เฮ็ดแนวใดข้อยเองก็ลำบาก ข้อยเลี้ยงเจ้าบ่ได้นะ ข้อยว่า ข้อยว่าในนี่แหละ ลาวหั่นถืกพวกยาบ้าจี้บ่ ฮะ มือละบาดหมด บาดหลายแต่บ่มือ บาดนั่นแหละ นี่แหละบาดน่ะ เลือดออกก็บ่หลายดอก ผ้าแล้วสิพันก่อนน่ะ มาโตนเฮือน แล้วว่าพันหนึ่งคือว่า ก็บ่จักนำลาว ย้านลาวแน่ แล้วพ่อเฒ่าสิงก็ว่ามีลูกมีเต้าก็พอเมือเนาะ เมืออยู่บ้านเนาะ แม่นล่ะ เฮาบอกลาวเมือลาวก็บ่เมือ เฮาว่าเขาเจ้ามีลูกมีเต้า มีลูกมีหลานก็มาอยู่นำลูกนำหลาน พ่อเฒ่าเอ้ย เจ้าก็เฒ่าแล้ว เฮาว่า อุ้ย ลาวว่า เมือกินผีสักว่ะ ลาวว่าแนวนั้นได้ มื้อวานนี่น่ะ ซื้อปลานิลมาให้ข้อยแกง แกงแล้วก็แบ่งปันกัน เพิ่นซื้อมาแล้วเพิ่นแกง ก็มาอยู่กลางเว็นน่ะ กลางคืนน่ะมันหยังน่ะ เฮาบ่ให้มา เฮาบ่ให้มานอน อยากมานอนในตาราง เฮาบ่ให้นอน เฮาเว้าว่าข้อยก็อยู่นำเขา บ่แม่นสิบ่อีตน อีตนหมู่บ่ได้เด้ เฮาก็ลำบาก มันเป็นหยังมา เจ้าได้รับภาระ แล้วเจ้าก็ได้งมข่าวๆ อยู่หั่นแหละ อุ้ย เจ้าคือบ่เมือจอบในท่าหัวช้างนะ ฮะ เจ้าบ่ได้คิดอยากเมือจอบบ่ เมือจักเขาม้างเอาเบิดแหละ บ่ ตูบตีบก็เขาลักเอาเบิดแหละ อ๋อ อองเว้า อองไปเบิ่ง ว่ามันได้ราคาแล้วมันจะขายอยู่ ขายแล้วก็ปันกันกับบ่อนมันว่า แล้วมันจะขายเท่าใดล่ะ บ่จักน้ำมันอะไรนี่มันจม สิหาอะไรให้มันขาย ฮะ ขายแล้วเฮาสิไปซื้อให้มันใหม่ นั่นแหละ มันเว้าว่าคันมีผู้ซื้อนะ มันว่าได้ 500,000 น่ะขายนะ มันว่า ตัวนี้นะ มันว่า เขาก็บ่ได้วุ่นวายนะ ขายแล้วสิปันให้ลูกเพิ่นว่า โอ้ 500,000 แล้วไผสิซื้อ แล้วแหละ มันเว้านี่นะ ข้อยว่าคันมึงจะขายอันนี้ก็สิยากจัก มึงก็ไปให้แม่เขียดหั่น ลองเป็ดให้ก็ได้ขายเด้ อันเจ้าของดินน่ะเด้ แม่นแหละ ลงเป็ด แพงบักอ้ายนะ แม่เขียดหั่น ซื้อนำลาวหั่นแหละ แล้วก็ ใช่บักม่วงมาปาด ลงเป็ด แม่ลูกอยาก ให้ก็ได้ขายเด้ คะแนนจะขายน่ะ อยู่เฮือนเซอจนหอมหวย เพราะว่าแนวนั้น หอมหวยหวยม่วงไข่นะ บ่เห็นกินเป็นจานเป็นกระซาม นั่นก็เว้าแล้วล่ะ จะขายก็ กินเลยลูก บอกให้เขียดเจ้าให้เด้ เอามีดมาปาด เด้ มีดก็สิได้แต่มีดน่ะ มีดน้อยๆ ค่ะ เออ นี่ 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 ไปนั่งกินปุ๊บ เจ้ากินข้าวกับหยังเจ้า ฮะ ยัง เงินเหี่ย เงินขาด บ่ไปใช้ เฮาก็ไปใช้บ่ได้ อ๋องก็ได้หาเหรียญ มันนั่นแหละ ให้เงินก็ เงินก็มาจอดแม่เทื่อละแสน 50 เทื่อก็ของกิน บ่ได้เงินก็ได้ มันก้านกบก้านเขียดนี่แหละให้ ไปบ่ได้แล้ว โอนเลย ขานี่ลอยเลย เฮ็ด เฮ็ดน้อยหนึ่งก็เจ็บซี่เข้าไป คุณฮอดอยู่งานเดี๋ยวเฮาเฮ็ด ได้เงินเดี๋ยวได้ของกินพร้อม เขาเอาให้ บ่ได้ไปบ่เดี๋ยวนี้หายาแล้วบ่ ยาเลยบ่ได้ไปเลย จักเท่าไรเดือนเลย ไม่ 3-4 เดือนเลยบ่ มีแต่อ๋องนั่นแหละ ค่าน้ำค่าไฟกับมันนั่นแหละ มีน้ำมันเบิดนะ เฒ่าแล้ว ให้ลูกหาเลี้ยงเลย เฒ่าแล้ว เงินคำมีก็ให้มันป้อนเลย เฮ็ดหยังบ่ได้เลย เฒ่าแล้ว อ๋องมาเลย หาเลี้ยงคู่มื้อนี่นะ มันนั่นแหละ มันเป็นสังกะลม มันลม ปักเสียบลม มันเป็นน้ำหัว เย็นบ่ลูก เออ มีไฟฟ้าใช้แล้วเนาะบาดนี่ ฮะ ไฟฟ้าใช้ เอาก็ เขาก็ต่อให้แต่ตัวเว้าพู้นแล้ว เออ ไฟฟ้าก็บอกอ๋องนั่นแหละ เสียค่าน้ำไฟ ข้อยบ่ได้มีเงินเด้ วางแรงอีพ่อโซ่นักกะ น้องชายข้อยมาแต่ฝากของ ว่าจะเอาข้าวมาให้เว้ยนะมา ค่ารถค่าล่างน่ะมันจ้างให้เบิด เมือบ้านน่ะ พ่อแล้วโซ่นัก เออ เฮาสิเว้าสู่ฟัง เฮา อันนั้น ผัวเฮาเห็นเจ้า อันนี้ย่าบักบอนว่าขี่รถสองแถว อันแล้วสิไปไสน่ะวะ จักแหละ น้องชายข้อยหั่นแหละ มาเอา ค่ารถค่าล่างก็มันให้ แล้วก็มันก็ใส่เงินให้กันในกระเป๋า มันว่ามึงอย่าซื้อเด้อ มันให้ 500 ให้ 500 บาทน่ะ เออ ให้ข้างกระเป๋าน่ะ บ่มีเงินจักกีบ โอนเอ้ย เออ แนวใดก็ให้เมือ ว่าอีพ่อโซ่นัก ก็เลยพากันเมือ ของอยู่ของกินก็มันนั่นแหละซื้อ ขามาก็มันจ้างรถ ขาไปก็มันจ้าง เออ ข้อยบ่ได้มีเงิน ข้อยบ่อยากเมือ ข้อยว่า เจ้าเมือผู้เดียวเป็นหยัง มันจะบ่เสียค่ารถค่าล่าง บ่นะ สิเอาเอื้อยเมือนำ แนวใดก็สิเอาเอื้อยเมือนำ ก็เมือบัดนี้ พากันเมือ มันเว้าว่าเฮาบ่มาแล้ว เฉพาะผัวเฮาเว้า บ่แม่นเจ้าตาผาดบ่วะ บ่ ย่าบักบอล ผัวเฮาว่ะ เราเห็นอยู่ตอนใด เห็นอยู่ทางแบ่งเซโน เออ อยู่เจ้านั่น เจ้าหันขี่รถสองแถว นั่งในรถสองแถวว่ะ รถโดยสารนั่นแหละ เออ รถโดยสาร แม่นแหละ รถบ่มง รถบัสสองห้อง โอ้ย เจ้าตาลายว่าซั่น โอ้ย เป็นหยังข่อยสิบ่จื้อว่าซั่น ลาวหั่นแหละว่ะ แม่นความลาว เออ ข่อยสิบ่จื้อ เฮาว่าลาวสิไปไสน้อ ลาวเมือบ้านบ่ คันลาวเมือบ้าน ลาวคือบ่มาแวะหาบักบอลมาเฮา ลาวคิดนะ หนัก ลาวโซหนัก จะได้ก็ให้เมือ ไอ้น้องก็เมือ เมือแล้วก็ลุกได้แล้วก็เห็นลูกเมือแล้วก็ดีใจแล้วก็เซาแล้ว ใครแน่ของมึง เออ แล้วก็ย่างได้อยู่ดอก ลาวหักจอย ไอ้ที่อยู่ได้นะบักสี ข่อยจักเมืออีกอยู่ นี่ก็เขาบ่มีเงิน เขาว่ามีเงิน 2-3 แสนก็เมือได้ เอาของกินมาให้ลาว ไปก่อนละพี่น้องเอ้ย ซื้อที่แหงมานั่นแหละ นั่นนั่นแม่ เอาไปก่อนพี่น้อง อันน่ะ แบตดับแล้วเด้อพี่น้องเด้อ บ๊ายบาย ข้อยเองก็บ่มี